އަޅުގަނޑު ވެރިކަމަށް ހަވާލުވާތާ ފުރަތަމަ އަހަރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ފެންހޮޅި ޔާ ނަރުދަމާގެ މަސައްކަތް ނިންމާނަން. އިނގޭތޯ؟ މީ ތޯތޯ ވާހަކައެއް ނޫން އިނގޭތޯ؟ މީ ތޯތޯ ވާހަކައެއް ނޫން. މާތް ﷲ ވާގިފުޅާއެކީގަ އަޅުގަނޑުމެން އެކަން ކޮށްދޭނަން.